សួរកូនកូនទាំងអស់គ្នាចាកូនវិញមកជួយអ្នកគ្រូសាជាថ្មីម្ដងទៀតហើយតាមការសិក្សាតាមប្រព័ន្ធអេឡិចត្រូនិកចាអ្នកគ្រូឈ្មោះអ្នកគ្រូយឹមរស្មីជាអ្នកគ្រូបង្រៀនថ្នាក់មត្តេយ្យសិក្សាកម្រិតទាប K1 នៃសាលា Western អន្តរជាតិចាតើកូនកូនសុខសប្បាយអត់កូនចាកូនកូនប្រកាសជាសុខសប្បាយដោយសារកូនកូននៅផ្ទះនឹងបានថែរក្សាសុខភាពយ៉ាងល្អចាចំណាយអ្នកគ្រូក៏សុខសប្បាយដូចកូនកូនដែរចាតោះដើម្បីកុំឲ្យខាតពេលយូរមុននឹងចូលដល់មេរៀនរបស់យើងតើអ្នកគ្រូតែងតែឲ្យកូនធ្វើអីកូនចាគឺតាក់ទងនឹងអនាម័យចាអញ្ចឹងអនាម័យរបស់យើងយើងត្រូវធ្វើយ៉ាងម៉េចខ្លះកូនចាអនាម័យនៅលើដៃរបស់យើងចាគឺការលាងដៃជាមួយនឹងសាប៊ូឲ្យបានស្អាតចាមុនពេលញ៉ាំអាហារនិងក្រោយពេលញ៉ាំអាហារចានេះជាអនាម័យនៅលើដៃចំណែកមួយទៀតអនាម័យនៅលើខ្លួនប្រាណរបស់កូនចាគឺត្រូនត្រូវងូតទឹកកក់សក់ដុសសាប៊ូឲ្យបានស្អាតជានិច្ចចាដើម្បីឲ្យស្បែករបស់យើងមិនឲ្យមានជាប់បាក់តេរីឬមេរោគផ្សេងៗនៅតាមស្បែករបស់យើងចាហើយមួយទៀតចាគឺកូនត្រូវញ៉ាំទឹកឲ្យបានច្រើនទៅតាមដែលអាចកូនអាចធ្វើបានកូនណាចាញ៉ាំទឹកបានច្រើនក៏សុខភាពយើងល្អដែរចាតើតើនឹងការញ៉ាំទឹកចាហើយមួយទៀតអ្វីដែលចាំបាច់បំផុតនោះចាគឺកូនត្រូវពាក់ម៉ាស់ឲ្យបានជាប់នៅពេលដែលកូនចេញទៅក្រៅជាមួយនឹងប៉ាម៉ាក់ចាមានការចាំបាច់កូនចេញទៅក្រៅមួយប៉ាម៉ាក់កូនកុំភ្លេចពាក់ម៉ាស់ឲ្យជិតផ្នែកច្រមុះនិងមាត់របស់កូនដើម្បីកុំឲ្យមានមេរោគចាឆ្លងចូលតាមការដកដង្ហើមនិងមាត់របស់កូនហើយមួយទៀតកូនត្រូវភ្ជាប់ជាមួយអាកុលឬក៏ជែលដាក់តាមខ្លួនកូនជានិច្ចចាដើម្បីទុកលាងសម្អាតដៃចាអញ្ចឹងចំណែកអនាម័យនៃការពាក់ម៉ាស់អ្នកគ្រូសូមសង្ខេបប៉ុណ្ណឹងចាដោយសារកូនកូនចាអ្នកគ្រូបានបង្ហាញតទៅអនាម័យនៅមេរៀនមុនមុនរួចមកហើយចាតោះដើម្បីកុំឲ្យខាតពេលយូរចាអ្នកគ្រូមុននឹងចូលដល់មេរៀនថ្មីរបស់យើងអ្នកគ្រូចាសូមសួរកូនតាកូនកូនបានត្រៀមសម្ភារៈសិក្សាហើយឬនៅកូនចាសម្ភារៈសិក្សារបស់យើងមានអីខ្លះមានសៀវភៅពុំចាក្តារកិច្ចការចាខ្មៅដៃជ័រលោកខ្មៅដៃពណ៌ក្តារឈ្នួនចាអញ្ចឹងកូនរៀបចំទុកជាស្រេចដាក់នៅចិត្តកូនមកចានៅពេលដែលអ្នកគ្រូឲ្យកូនសរសេរឬឲ្យកូនធ្វើក្តារកិច្ចការងាយស្រួលនឹងកូនយកមកប្រើបានចាតោះឥឡូវចាមុននឹងចូលដល់មេរៀនចាអ្នកគ្រូសូមរំលឹកមេរៀនចាស់បន្តិចចាតើកូនចាំអត់ថ្ងៃមុនអ្នកគ្រូបរៀនពីចាមេរៀនអីដល់កូនចាឥឡូវកូនសង្កេតមើលរូបភាពមើលរូបនេះរូបអីកូនកូនឆ្លើយមើលចាល្អណាស់កូនឆ្លើយបានត្រឹមត្រូវល្អណាស់គឺរូបគោចាកូនឆ្លើយបានត្រូវណាស់ចាហើយរូបនេះរូបអីដែរកូនរូបផ្លែអីគេកូនស្គាល់អត់កូនញ៉ាំអត់កូនកូនចងចាំបានល្អណាស់ចាគឺរូបផ្លែកើចាអញ្ចឹងរូបគោនិងរូបកើនេះតើកូនមិនចាំថាមានសូសំឡេងជញ្ជនៈអីដែរកូនចាល្អណាស់មានសូសំឡេងមានសូចាជញ្ជនៈកើចាអញ្ចឹងមានសូជញ្ជនៈកើអញ្ចឹងកើគូកើផ្លែកើកូនណាចាតោះឥឡូវយើងបន្តទៅមុខទៀតចាកូនសង្កេតមកមើលរូបនេះរូបអីកូនកូនរៀនរួចហើយនោះរូបអីគេកូនចាំអត់ចាល្អណាស់កូនរូបគិញគក់ចារូបគិញគក់ចាកូនឆ្លើយបានត្រឹមត្រូវទៀតហើយចាតោះកូនមើលរូបធៀបមួយទៀតរូបភាពអីដែរកូនចាល្អណាស់កូនគឺរូបភាពកែនចារូបភាពកែនចាអញ្ចឹងកូនសង្កេតមើលរូបភាពគិញគក់និងរូបភាពកែនតើកូនចាំអត់ថាចាមានសូសំឡេងជញ្ជនៈអ្វីដែរកូនចាល្អណាស់មានសូសំឡេងជញ្ជនៈកចាអញ្ចឹងកគិញគក់កកែនចាល្អណាស់កូនចាតោះឥឡូវដើម្បីឲ្យកូនអ្នកគ្រូចង់បានថាកូនចេះសរសេរជញ្ជនៈកនឹងបានត្រឹមត្រូវល្អអត់តោះឥឡូវកូនយកក្តារឈ្នួនមកចាអ្នកគ្រូសូមលាក់អក្សរកសិនចាតោះឥឡូវកូនយកក្តារឈ្នួនមកអ្នកគ្រូរាប់ឲ្យកូនចា1 2 3ចាកូនសរសេរមកកូនសរសេរឲ្យស្អាតកូនណាចាសរសេរឲ្យស្អាតចាហើយនៅកូនហើយនៅចាឥឡូវកូនមកផ្ទៀងផ្ទាត់ជាមួយអក្សរអ្នកគ្រូមើលចានេះជាអក្សរកដែលអ្នកគ្រូបានបង្ហាញកូនចាចាឥឡូវកូនមើលមើលដូចគ្នាអត់កូនចាដូចគ្នាអត់ចាហើយកូនសរសេរក្បែរនឹងមួយទៀតមក
จ้าจ้าให้เนื้อก้นจ้าตาแล้วก้นจึงอ่อนเลยอ่ะสอกก้นเลยกระดาษชุดบักก้นให้ก้นอ่านมือเนี่ยครูจ้าจ้าก้นอ่านมาจุนจะเนี่ยก็จุนจะเนี่ยก็หรืออ่ะสอกอ่ะสอกจ้าลอนะก้นจ้าจังก้นแตะได้อ่ะจ้าต่อไอ้ครูไอ้มวยมือจ้ามามวยปีใบอ่ะจ้าจ้าลอนะกงจงจำอันหล่อนะจ้าตาทำไมกับอาคาเปยุยังโจดองไม่เรียนทำไมวะยืงไงนี่แต่มาดองจ้าแล้วก้นสังเกตมามือรูปเพียบนี่มือก้นตารูปเพียบนี่ก้นสควอลออดจ้าเนื้อเตี๋ยบักโก้ก็มีได้เนื้อบนตุ๊กเกย์เนาะเนื้อไข่เกย์ก้นจ้าหล่อนะก้นใช้บันตรังตรังหล่อนะคือรูปเพียบแกร่จ้าแกร่ก้นสควอลแกร่บันหล่อนะก้นนะจ้าตาอันนี้จะบันปิดแกร่จ้าแล้วคนอ่านจะมีเนื้อครูจ้าแกร่แกร่แกร่จ้ารอนะคนฉลาดเหมือนเต้นจ้าตัดแล้วก็สังเกตมือรูปเพียบเหมือนตอบติดเนื้อครูมีไอ้จ้องมังหันดาวโกนี่แน่โอ้คนมือสังเกตมือรูปเพียบหนึ่งมือก็จ้าตารูปเพียบนั้นคนสควอลอ่ะจ้าบักโกนอักตอนสกอเต้เนี่ยครูปรับโกนแต่มาดองจ้าจังรูปเพียบนั่งเกฮายท้ากรดจ้าสัตว์กรดจ้านี่จะบันปี้กรดจ้าแล้วคนอ่านจะมวยเนี่ยครูจ้ากรดกรดกรดจ้าจังรูปเพียบนี้จ้ามีนึ่งนองวัดอารามก็นะนึ่งวัดอารามพิชานึ่งนึ่งตะโบเพียก็นะกระดาษแจงแจงซอนจ้ามีรูปกรดดัชเชอร์ตะดางสลับนักหาถารูปกรดก็นะจ้านักหาถากรดจ้าลอนะก่อนตาก่อนสังเกตมือรูปเพียบันตัวติดจ้ารูปนี้รูปไอได้ก่อนก่อนสกอตออดจ้ารูปนั้นเก็บกองนึ่งกรรมที่บ่นจ้าไปกรรมที่บ่นนึ่งนองวงเพลงขมายก็นะก่อนดังออดจ้าจ้าบอกก้นอัดตอนสกอจบาเต้เนี่ยครูปรับก้นแต่งดองจ้าก้นคลาสกับบาดดังในซาปามะหลุดเพียบนะแต่อะไรเนี่ยครูปรับแต่งดองจ้าจังรูปนึงกระหายทารูปเกิ้งจ้ารูปเกิ้งจ้าให้นี่จีบานปี๊เกิ้งจ้าจังก้นอ่านจมูกเนี่ยครูเกิ้งเกิ้งเกิ้งจ้าลอนะก้นจ้าจังกระหายทาเกิ้งจ้าตาแล้วก้นมามือรูปเพียบติดจ้าก้นสังเกตมือเมื่อก้นตาพลายนั่งจีพลายไอ้เก๋ก้นสกอลออดจ้าก้นสกอลออดก้นจ้าพลายนั่งจีพลายมือได้กำร้อนนะกำร้อนนั่งก้นคืนจ้าเนี่ยครูก้นเหมือนงี้บานคืนได้แต่แต่แล้วเนี่ยครูบานคืนเฮาจมูกก้นๆออกขณีจ้าจังก้นนั่งพลายนั่งก็หายพลายไอ้อดก้นจ้าตาแล้วเนี่ยครูปรับแต้มดองก้นนะจ้าพลายนั่งก็หายทางพลายก้อยจ้าพลายก้อยจ้าจังพลายก้อยเนี่ยครูส่งบังหายบันปี๋จ้าบันปี๋ก้อยจ้าจังก้นอ่านจมูกครูก้อยก้อยก้อยจ้ารอนะก้นจังเนี่ยครูส่งจ้าส่งปรับก้นหาพลายก้อยนี่จะพลายได้กำรอก็นะจ้าวิพลายพิจารณาขนมเปรย์ได้เจอจ้าจังยิ่งกำรออ่านคืนนะจ้าจังพลายนั่งแก้ทางพลายก้อยจ้ารอนะก้นจ้าตาแล้วก้นมือเนี่ยครูมีไอ้จองมาหางก้นมันตอบติดจ้าจ้าจังมันก้นสกอรูปเกิงไงแม่เน๊จ้าจังก้นเมื่อปูนั่งกดกำปองอ่ะเธอไอ้ก้นกับกันเนี่ยปรับกูมีนปีเนี่ยจ้ากดกำปองอ่ะเธอไอ้ยังเมื่อจ้าแล้วก้นสังเกตมือละบาเนี่ยครูจ้าเนี่ยครูบังการละบามวยจ้าจ้าแล้วก้นสตาร์เนี่ยครูอ่านเนี่ยก้นสตาร์สันจ้าปูกีกูเกิงจ้าหมาก้นสตาร์เนี่ยครูดองติดจ้าให้ก้นอาตามเนี่ยครูแต่มาดองจ้าตาปูกีกูเกิงปูกีกูเกิงจ้าจังปูกีเนี่ยได้กดตั้งปีนึงกดกูเกิงก่อนนะจ้าก้นกดกูเกิงจ้าตาอ่ะแล้วละบ้านนึงเนี่ยครูจังไอ้ก้นสังเกตมือจ้าสอไว้เก้ได้มีนจ้าหนึ่งเก้ให้ดูที่เนี่ยก้นก้นสังเกตมือตามีนประมาณก้นก้นรอบมือจ้าลอนะก้นจ้าตักอะไรเนี่ยครูบังหายแต่มาดองจ้าเนี่ยครูบังหายตามยะกลุ่มนุ่มปัวกระห้องในปีขังกล้าจ้าจังแตงอ้อมมีนมันก้นรอบมือมือเนี่ยครูมวยปีใบจ้าจังแตงอ้อมมีนใบจ้าจังเนี่ยครูตอนปรับเฉียสอไอเต้ก้นคลาสก็ดังได้ก้นคลาสตอนจับก้นนะจ้าจังเนี่ยครูส่งเลี้ยสันจัง
จังยิงตะมือขังมกติดเมื่อตามินไอเตี้ยเนี่ยครูจองมาหานโกนจ้ารูปเพียบมันเนาะโกนมันสกอร์รูปหายรูปเพียบไปเกยก้นจ้าแกรจ้าอ๋อนะให้นี่จิบานเปี๊ยแกรจ้าให้จะมือรูปเพียบมันตอบเตี้ยรูปเพียบได้ก้นจ้าอ๋อนะคนชายบานตรำตรายอ๋อนะจ้ารูปเพียบกรดจ้าให้นี่จิบานเปี๊ยกรดจ้ารูปเพียบมันตอบเตี้ยรูปเพียบไอ้เกย์ก้นจ้ารูปเพียบก้งจ้าบันเปี้ยก้งจ้ารูปเพียบมันตอบเตี้ยจ้ารูปเพียบก้อยจ้าบันเปี้ยก้อยจ้าล้อนะจ้าฉันก้นสังเกตมือรูปเพียบนี่มวยมวยเนี่ยมีหน้าซอไอ้ได้จานอย่างเกย์ก้นจ้ามีนจุนจีเนี่ยไอ้ได้จานอย่างเกย์ก้นมือมือโดยเคลียร์ก้นนะมีจุนจีนไอ้ได้โดยที่นี่อาจารย์หนึ่งเก๋ก้นสังเกตเมื่อตามบานเปียในมุ้ยในมุ้ยแต่จวบหนึ่งรูปเพียบกันนะจ้าก้นสังเกตเมื่อจ้าตาแล้วเนี่ยครูบางฮางอ่ะซอมุ้ยได้ท่องจ้ามือเมื่อดูแต่ซอได้ก้นนี่อัดก้นจ้าแล้วก้นมือสั้นจ้าอ่ะซอในนึกไปรูปเพียบนี้จ้าก้นมือเมื่อก้นดูไปคางกราวนั่งจ้าวิมีนหมานก้นจ้าวิมีนจานหนึ่งเก๋นะวิมีนออกแต่บุญจ้าให้จะเมื่อเนี่ยครูบางไฮอสอทอมมุติดเมื่อแต่โดยจีนหนังอัดก้นเป็นอสอหนังอัดจ้าโดยคณีจ้าโดยคณีจ้างก้นสกอร์นะก้นหาสอนักเจียสอไอจ้าก้นเรียนมาโดนดูจะหายโน้จ้ารอนะก้นแกหาท้าจ้าจุนจะเนี่ยก็จ้าจุนจะเนี่ยก็จ้าจ้างก้นสเกตเมื่อจุนจะเนี่ยก็ได้ทอมจึงเกนี่ให้นังอ่ะซอในขนมปังเปี๊ยะจ้าจนจีนะขนมปังเปี๊ยะในมุ้ยในมุ้ยตาวีเปี๊ยะโดยคณีหนึ่งอ่ะซอปอกอ่ะซอทงปอกกระห้องหนึ่งอัดก้นจ้าโดยคณีก่อนนะจ้าโดยคณีจ้าต่ออ่ะแล้วก้นอ่านจมูกเนี่ยครูจ้าตาต่อก้นอ่านจากอัดคณีจ้าก็แกรบันเปี๊ยะแกรก็แกรบันเปี๊ยะแกรก็เกิมบันเปี๊ยะเกิมกเกิมบันเปี้ยเกิมกกรดบันเปี้ยกรดกกรดบันเปี้ยกรดกกุยบันเปี้ยกุยกกุยบันเปี้ยกุยจ้าหล่อนะก้นเตี้ยไอ้มวยจ้าหล่อนะก้นจ้าแจ้งก้นดังให้ท่าจ้ารูปเพียบแต่งอ้อนี่คือเมียนโซสำเร็จจุนจีนไอ้เก๋ก้นก้นชลายเมื่อจ้าเมียนโซจ้าเมียนโซจุนจะเนะเกอหรืออะโซเกอจ้าก้นจองจำอันหล่อนะจ้าจังไงจ้าจังรูปเพียบจ้าหนังอะโซนี้ได้เนี่ยครูเลือกลางมอมาลองเตียดนี้จ้าก้นโกนบานดินมาลองดูฮะเนื้อเนื้อวิตามินจ้าปนท้ายเนี่ยครูเลือกลางมาลองติดตามอยากรูปเพียบทำไมนี้คือจังไอโกนสกอร์กันแต่จะบ้าจุนจีเนะเกอจ้าการอ่านจุนจีเนะเกอระบีประเซจุนจีเนะเกอไอกันแต่จะบ้าไอกันแต่สตอดจ้าจึงมุนตัดเตี้ยกันนะจ้าจังรินมาดองให้จังรินมาดองเตี้ยแต่ไอกันแต่สตอดจึงมุนจะนำจึงมุนไอเจจึงมุนแต่การอ่านแต่การประเซกันนะจ้าต่อแล้วนำไปกับไอขาดไปอยู่จึงโจดอลจำนองจึงเมรียนยืนแต่มาดองกันนะจ้าต่อแล้วก็อ่านจมูกเนี่ยครูแต่งออกนี้ก็สั่นเนี่ยครูอ่านมาดองสั้นจ้าพิษาขมายเมรียนตีประมุยจุนจันเนะเกิดต่อจบมาต่อแล้วก็อ่านจ้าอ่านจมูกเนี่ยครูพิษาขมายเมรียนตีประมุยจุนจันเนะเกิดต่อจบร้องเตี้ยก่อนพิษาขมายเมรียนตีประมุยจุนจะเนี้ยเกิดต่อจบจ้าจังไงนั้นเนี่ยครูเลิกล่างจุนจะเนี้ยเกิดต่อจบอันไหนท่ายืงเรียนต่อจบปีวิตโอมนจ้าจังไงนั้นเนี่ยครูเลิกวิตโอเลิกจ้าจุนจะเนี้ยเกิดนี่ล่างหมดดองเตี้ยจ้าดำใบไอโกนจ้าเจ้าอันเจ้าสอเซจ้าสกอร์วิจุนจะเนี้ยเกิดกันแต่จะบักจ้าจังวกหัดโกนบันไทม์เอาสตอดของการเซจุนจีเนะเกอแต่งการอ่านแต่งการผัดปอยแต่งออกคนนะจ้าจังโกนเรียนจมูกเนะครูถึงออกเนี่ยต่อแล้วเนี่ยครูมีไอเทียดไอโกนมือจ้าโกนสังเกตมือก้น
จ้าจ้านี่เนี่ยครูมีละซอกทอมมวยจ้าต่อแล้วก็อ่านที่มีเนี่ยครูจ้าพจนจะเนี่ยกพจนจะเนี่ยกหรืออะซอกอะซอกจ้าลองนะคนคนอ่านมาฉบับฉบับลองเหมือนเต้นจ้าต่อแล้วก็มาเมื่อจ้าเนี่ยครูจอยคนเพื่อไอ้มันต่อติดจ้าจ้าตักก้นสับในครูอ่านในก้นสับเมื่อตาในครูจ่อก้นฝืดไอ้ก้นจ้าตักโจก้นสอเสียจุนจะเนี่ยก็ขางกราวจ้าก้นสับในครูมาโดนตีโจก้นสอเสียจุนจะเนี่ยก็ขางกราวจ้าจังหลายนี้ในครูไอ้ก้นสอเสียจ้าเลือดสลับกิจการนั่งไอ้สะอาดจ้าหรือคนเลือดสะพึ่งปุ๋มนั่งไอ้สะอาดจ้าจังก้นสอเสียมวยมวยม้าจ้าจังอ่ะสอก็จ้ายังติงเป็นนาตนาก้นก้นจ้าต่อในครูบางไฮก็ละกันในจับบางรองเตี้ยจ้าอาซอกเกอจ้ายังเตียงปีกราวลางเลือดบรรทัดเชอจ้าปีเชฟเก่ามาสตาร์ดูใส่เก่าครับจ้าปีเลือดจอกราวโดยบรรทัดเชอจ้าปีสตาร์ตีเตอร์ sorry จ้าปีเชฟตีเตอร์สตาร์โดยบรรทัดตีเตอร์สตาร์ก่อนนะจ้าบรรทัดเมื่อก้นอาซอกระบักวีก้นเตียงตีมาเชฟเหมือนเต็จ้าคนตีนมันตอดกัดหลังเลือจอกกราวกันนะจ้ากัดหลังเลือจอกกราวหลังเลือจอกกราวจ้าสอดดึงโปเตียโนจ้าจังก้นเดเซ่ฮะก้นเดเซ่มวยมวยเดเซ่อิสอาดกันนะจ้าต่อไปก้นเดเซ่ฮะก้นเดเซ่มวยเตี้ยจ้าคนตีนปีกราวหลังเลือปีสตามจ้าสันโต้ปีเชฟเก่าหมักสตามปีเลือจอกกราวกูโจขนงจ้าก็มาตีหมักเชฟเหมือนติดจ้าดัดสอบมาดัดหลังเลยจอกกราวหลังเลยจอกกราวหลังเลยจอกกราวจ้าก้นเดเซตามกลุ่มนูบบอกคือนั่งอ้อยสะอาดอ้อยตรอมมวยมวยละโหดอ้อยดอลอ้อยออกกันนะจ้าจังก้นเดเซมาจ้าก้นเดเซกับอ้อยจิงกราบอกจิงกราก้นลุกจังฮะก้นเดเซมาลองตีกันนะจ้าเป้ได้ก้นเดเซหายเดเซสะอาดหายจ้าก้นจ้าเตรียมมาถวยมันต่อเต็มก้นจ้าก้นเต๋อจ้าผัดปอจ้าผัดปอจ้าแล้วก้นสตาร์ทแม่ครูอ่านก้นสตาร์ทสั้นจ้าโจก้นผัดปอเลือรูพีบนาหมุยได้ก้นเป็นจัดลองเทียบกันนะโจก้นผัดปอเลือรูพีบนาหมุยจ้าเลือรูพีบเลือรูนาหมุยได้ก้นเป็นจัดจ้าจังรูพีบแตงอ้อนี้จ้าในครูดำเนินไอ้ก้นผัดปอแต่มวยเตะจ้าฉันก้นสลายรูปเพียบนะก้นผัดเลยรูปเพียบมวยนางเมาจ้ารูปเพียบพลายกุเลนนี่ก็จ้าพลายกุเลนนี่ก็เจี๊ยจ้าก็มีโซ่สำหรับจุนจีเนกเกอร์ได้ก็นะจ้ากุเลนโก้หนังแกรจ้าฉันรูปเพียบแต่งใบในก้นเป็นจัดมวยนะก้นผัดมวยนางเมาผัดอ้อยสะอาดอ้อยจิงกรายก็นะหายมวยเตี้ยในครูทรงปราบก็นะไปก้นเพื่อกิจการนางหาวก้นเตอร์จะสาตุกอ้อยละอ้อจ่าตุกอ้อยในครูกายก้นหายก้นจะเซก้นจะเซตายจ่าจ่าสลับกิจการดูก็เมรีนาได้ครูบังเรียนมันหายก็นะก้นจะเซเลิกจ่าก้นเซเลิกก้นจะเซตามเมรีนาได้ครูไอ้ก้นจะเซบันหาวจ่าจ่าจังเมรีนยืงจ้าเมรีนเมรีนยืงจอบหาวจ่าจังมนต์หนึ่งจอบในครูทรงสู่ก้นลางวันเหมือนติดตาโกนโกนในจำบานละอ้อจ้าในจำบานจำบานอ้อคนต่อตามันเนี่ยจ้ามูลนี้มีแต่งรูปเพียบจ้ามีนาการผัดปอมีนาการเสียซอตาเนี่ยครูบานบังเรียนจ้าบานบังหางวิดเอามันเนี่ยไว้ดอกโกนคนจนจีเนี่ยไอ้เก๋โกนชาวเมื่อคนจ้าละอ้อนะโกนชาวบานทำตรังละอ้อนะจ้าคือจุนจีเนี่ยเกอหรืออ่ะซอก็จ้าต่อแล้วก้นตีนกระดานชนวนม้าให้ก้นเดเซจ้าจุนจีเนกเกอร์ไอเนกรูไอเนกรูจ้าให้ก้นเดเซให้ปลาเมื่อมือมือปลาหมักมือทางตะลึงอัดก้นจ้าก้นจับดามกระดานชนวนม้าให้เกะกรูรอบจุนก้นจ้ามุ้ยปีใบก้นเดเซม้าโอ้เนกรูจะล้อมก้นเขยบัดที่เดเซตะลึงต่อเลื่อนต่อแล้วก้นจับดามเดเซมาให้เนกก้นให้เนกจ้าหล่อนะก้นจ้าตักแล้วก้นยิ้มแบบติงตัวจะมีอ่ะซอเนี่ยครูเมื่อโดยขี้เราอัดก้นจ้าโดยขี้เราอัดจ้าอ่ะซอเกอร์ก้นอ่ะซอเนี่ยครูโดยขี้อัดจ้าหล่อนะก้นจ้าตักแล้วเนี่ยครูจ้า
บางไฮลางเป็นบันติดจ้ะจังหวะโซเกิดบอกจึงตีปีนาตนาก้นจ้ะจึงตีปีกราวลางเลื้อปีเชฟงเกาหมักสนามปีเลือจอกกราวจ้ะกู้ปีเชฟงลางติดสนามตีติดสนามจ้ะดัดซอกตีหมักเชฟงบันติดกัดลางเลื้อจอกกราวลางเลื้อจอกกราวจังจึงมาเชียร์ซอยได้ก้นจ้าอะโซเกอร์แล้วก้นจะก้อนแล้วก้นอ่านอะโซเกอร์จ้าหรือจุนจะเนี่ยเกอร์จุนจะเนี่ยเกอร์จุนจะเนี่ยเกอร์หรืออะโซเกอร์จ้าก้นอ่านได้ได้ไหมจ้าหล่อนะก้นจ้าจังมันดำงานเนี่ยครูจ้าเนี่ยครูส่งไอ้ก้นก้นนักเรียนนักเตะเนี่ยจ้าก้นเตอร์เรียนสเซอ่ะซอได้เนี่ยครูบ้านโรงเรียนกองดูช้ามีนซอยคลาก้นจ้ะมีนจ้ะจุนจีเนี่ยกอจุนจีเนี่ยคอจุนจีเนี่ยเกอจ้ะก้นจะเซดได้ได้แล้วไอ้ก้นเรียนรอก้นเรียนอ่านได้ได้ก่อนนะลำใบบุคคลได้ก้นการแต่สตอร์จ้ะน้องการอ่านการจะเซหรือจุนจีเนี่ยได้ยืนเรียนดูช้านั่งการแต่บ้าการแต่เจก่อนนะจ้ะจังเนี่ยครูอ่ะก้นก้นก้นจานจ้ะสำหรับการเรียนจมูกเนี่ยครูจ้ะเนี่ยครูอักกุนกุนโกเนี่ยครูส้มจมเรียบเรีย